amasa pentain ichi Kuki entertainer YouTube family ho jose kema simboin kazan slam khan bolvi tun khwa ka velanga to kapu hi mi tampin amin anaza aiwanga alim amel itabangham ailole ipi abol ham tichin hetlo de hin ka velanga to hi pu Vumchon Hangshing ama he ga het thing at IT Road thang adinga mi hat pa ti anaki hechu ka velanga to kapu he hin ama hin mi ga het thing at mi hat pa mi hat pa ki ta ewang ipi abola ailole ga se dinga chu ipi pilom he na bola mi vum wala mi na bol zolo kha bol the ki ti mi hat pa ti ne hin ipi abol ham ti ho chu tunin ko he ki mai tu ki hulim na in ne du hin ama hin ga het thing at abol ho chele chi a hot zi ai lo le ipi zi ai zi lo mon um kha zi lo mon a wrestler ho tyong an ki bu na ating le e chan ge ya sung se an ha nam ai lo le e chan ge ya hai jam ho an ha nam chu le ama he ga he the dinga chu chi ki cha ai lo le ngap lel ki to hung nei lo ama chi va cha ho ai lo le po hung ko phela ka pha ta sa nga su nga se tha ki to ai lo le gari ga se dinga to a gari ni active ho yin cha yong mi khani ni chang sha ki dom zo lo in ama hin and feel ki to ho koma alen tha pi la chang an ki put do an ki dok do yin to he pam pi ai lo le loi chal ho yong ame ya ama na ama tang zin to he ha na pam pi tu ni ha in se di hin cho jo si se ma sang on ka ve la nga to ka pu he ama ama la ma self introduction I mean a homin ki to pin kum ai lo le to pi pi chu aman in se pi la ki pa min te เกี่ยวกับคุณจังเกียร์ปฏิญญ์บังไลพีอาโนโกมาสอดตะบังทูเสียคำนี้อย่างเดียวเสียจริงอ่ะนิ่งดอกสังวะนอสังตะปาทูก็เสียจริงเลยปฏิญญ์กระตังวัดนี่ เกี่ยวกับเรื่องสังคมจะโก้สมบูรณ์ยังไงตัวไอ้โม่คนเรื่องจริงไอ้โม่กิจอาสาคันเปียนะฮะซึ่งคันเปียนคันยาวไล่ให้ป้าหนึ่ง Then to sing Panama Yom, to sing Panama Yomot, Adang Yong, I put me up, Kitty Hot, to sing more, Panama Yom. Just in John Kapa, he had no to sing more, Tidani, and the same thing. I don't perhaps sit to Katana Nomi, but in Long Kyo Rolai, Papa Nong Patin, who look. I want him. ปฏิญญ์เงินกันตาวจีปฏิญญ์กันเล็กเชียงละก็ร้อยห้าละหิอาหารเพียงหนึ่งในปั้นใส่จะให้กันเยาว์ลายได้ปฏิญญ์ละกันตาวตาวมิจฉาพานิอังคีอังคีอันละสอนบุปเลทุ่ม ที่เวลานี้อีกที่ทำสงสารนะครับสตานะครับที่เราอุ้มเฮลนะครับที่ปัจจุบันก็ต้องสร้างจริงจะบังหินโขกจุดกันกันเลยถ้าสมเพียงสามสิบวันคนหนึ่งจะมีการเดินตามยี่กันเลยปัจจุบันเส้นนี้ ที่นี่กูจริงๆนี่ไม่ยึดละภาษาลีเอเป็นตัวเห็นดำรงอดำเชื่อหัดยองปฏิลุงเสียนิ่งเสพไปปังนิ่งตัวเห็นสุดดาสักนักกายเนี่ยเนี่ยป้าเหี้ยตัวเห็นบานพอนี่มันสามเดือนละปังเดียวเท่านั้น ตอนปัจจุบันเราเชื่อว่าเราอยู่ในสายจังแนวเป็นเราเรียนในใจปฏิทินที่จะวางบทหนอเชื่อที่สั่งเรื่องเชื่อกระสือตัวเห็นอะไรครับ
nakumin na toa hoilai ku anom ham ti yong jakhat ila se wa he kapyan namon hai da I throat Govajang na kase I chan chu ama self introduction iga bo sa no I chan chu hin tin ai le kum I zat vel dung hon hong hi asna ya pu ti ai mi ga het thi da he thil ki dang dang nan bol patnam thil ki dang ti la mi ga bol zo lo ki tam na kha kha na chu kum I zat vel hon hi achung ke ki ki ga ge ta na hi sa de ko song bu de thum vel dang na hi hu dam ti ke ma ga ta sang da ki chu sila dung sung Jang lo lao zhong a, tai le zhong a gao le na hong. Loi ho ge ti a li, liao ge zhe lu a ji yu lou fa. Gao no a, a jing tin be ho bang ho zhe. Gao ni gao chun ge ni zuo na da shi, loi ho zhe da shi ge gao hu le. Ta ta guo na zhe, ge long tin hen, ta zao na ha, ta ha na ha ni. ตะมีเยติยัมพัตสุตะลงชินซาตะนะครับนี่ไงจะปอมไอ้แลกุมซอมนีวาลโหติดันตานะครับนะทาโนติปองเกะปะนะจนะไอ้แลมิอะเซละนังหิไหจัมกุมกอติละงายฮะนะฮะเฮนะไหจัมละงายฮะอันอานะสะเฮติวินอีอีจนานะนะสะนำนะนะสะฮะไหจัมละงายอีตะบังบังโหนะนะจ่อมาไอ้โลเลลอยโหปุอะโจมินนะไอ้โลเลอะดงทุกๆโหยง Fit is that I'm a torment young, a saving. Kunkal and I eat an eye in an hour. Kunkal he said, Patmilava Kahatna, Gold Selkanawa, Lai Golawa, Kahatna, Katino, Yakakan, Kakal Sunday, Kalan, Yanamlo. But say, Jinkana, I'm a Kizawa, fitting Timo and Kitelova. I'm done so. Kadina Konahi. Tahi Katsuna Kumi Kalgun Mo, Yonava, Tedu Matatu Kawakal Kuki. Rasa Dan Kariagi as a hundred. Fit Sigi Mo, his own. Fit book in Siku, in Sigi, his whole long real answer. His is empty, sir. Do you mark that? I lay a bana he, Titu, a kunkal heart done to him. I lay a bana he, soon say heart kitty wong na. Mean soon say on heart, na heart a thing let Gopella, Vata, a cup, hot sanga, soon a say heart to get your head, thumbs in na. Jojo, soon say a heart done to a lole, and Vata on a say heart to a lole, and Muhopo a separate to a kiss in Jojo, and Yoka Niga see you. So say. ก็ผู้ผู้วงศ์ก็พลายังก็อดิก็เปดอยู่นี่ครับอืมว่าพ่อฟังเขารายถึงสูงก็ได้จากดิฉันน่ะก็เสียอยู่ว่าเจ๋ยอยู่ก็เสียต่ออืมเห็นล่ะก็เสียถ้าที่ถ้าบางคนน่ะรำเรียงค่ายังกินมีบางว่าจะกราบเทียนยังกินก็ กะกะพระอ๋อมีปมากะกะพระอ๋อพระกะกะพระอ๋อซางาฮะกะเสถะอ๋อเรียนจองเรียนเจอือสุมวานไลขะจองอันสิพระมุทีขะจองกะสิพระเตียงละมุทองจองเนเทยังไว้วางจะทิ้งได้อาตุวิอาสะกังตุลากังกฤตกะกะเสถะต้องมุทองขะจองกะสิพระ เจียงละวันลุกขัดจังกระสิบละมาเสียสักทีนะเจียงละจองขัดจังเออ
kanusipta. Jitu asung se hatdan le gophela watsaho ailo le sa anaka tha tho sanga anase tha tho ho thuhin aile abana he loichal akeman thelo agimho khaman ami amanin ahe luyengji eti thuong ki seina hepu jitu itidan ham loichu ipringa ami ya namana ichana ititina na bol ham tichen yau khat ga si มันมีที่อันที่มีอย่างเสียเวตตาไอ้สุกลอยที่ยิงอ่ะน่าจะต้องทิพย์เขาเลยละจึงอ่ะสุดายาลอยที่ลาคิดเสียนี่อันนั้นเสียอาจจะกูหัดเสียหอบบางคนนี่ก็เลยลอยละจึงสุดนั้นสาธาภาษาฮัตดอมดอมที่มาเนี่ยก็เลยอยู่สุดที่ลายาสุดตัวลายลอยไม่ใช่หรอก ก็ลาดีนะครับเขาเป็นแบบนั้นเมื่อเขาคิดว่าเขาเลิกแล้วก็คงเกิดเป็นอะไรผมจะทำมันหนาเขาอันบอกต่างๆซาสุอาจารย์ที่มันเทสโลกที่มันเทสโลอะไรลูกจะกลับกันจะอะไรสาวงามคนนั้นเตะพอไอ้อะไรก็ไม่รู้จะทำยังไงพานักเที่ยง อะไรสุอตอให้ขุดเถอะกูรังกินอะไรเถอะกระปูจะกระหิบกระปูกองจ้าสุรอนอยู่แถวโลกภาษากองกระปูกองมาเหรอกระปูไม่อยากขั้นตุเดินไม่ตั้งลงจะตั้งยังไงขั้นตุเดินกระตุต่างสง่านั่นรอละเขานั่นสีเถอะที่นี่เห็นนะแต่กองจ้าสุ ต่อไปก็โคตรโคตรมาสังคมพอคนดั้มผ่านนะก็ต้องพบหลับหลับสังคมสกัดโฟอ่ะมันจะกันเลยอย่างเลยมีสกัดจิตจิตมาเฮ้ยผ่านเลยมีกอดจิตจิตมาซาสุไม่อยากกัดตัวกันเลยอย่างผ่านสุอาคุณเดียร์เลยจุดสมตาส จุดตรงนี้จะแกงให้บอดอ่ะจะตีอะไรแกงให้ซาดอ่ะโยนลงตาจะทำมาลังจะตาสุกที่เป็นตัวที่เป็นชอยเลยแกงหนุ่มแกงจะสับดอกโยนจะละก็กระตุ้นใส่ฟ้าจะค้นคนน่าจะหูฟัวหูฟัวปะจะกระปุกความมาจะรอละข่าวันที่ตาจะรูปานะจะกระปุกที่รอละข่าวันที่อากาศเก็บมา ที่ป่ามันจะจุลอยเจออเมียอเมดดันทูจะเห็นไอ้เหล่าบ้านนะเฮ้เขาคิดลุยเตะนะยองมหัศมามาเอ็ดที่วินนะไอ้ปุ๋ยจะเขาคิดลุยเตะเหรออลอยโฮวากาลปันสามาวากาลปันสาคิดลุยเตะเหล่าอลอยโฮมีลีลังปังจนอเมอจังอปังอลุยจูปุ๋ยอัดที่วินนะไอ้เหล่าจะจุเขาไม่คิดลุยเตะดันทูจนเนี้ยขัดก็เสียเตี้ยมจีไอ้จู ไอ้จู่เส้นยางจะเกี่ยวโบราณกิจการเรื่องน้ำลูกหลายเส้นลายสุดที่จะมีที่ยองมาตั้งตาจะมีรูการลายเหรอสไปกิโลตัวยองสูงเทเดชะใช่สไปหอมีต่อเรื่องกุลมีต่อเรื่องกุลว่าเขาจะเลยเจอได้ไหมสไปหอมีจะขับลำไกลมาให้คุณว่าไหนบนเขา ขั้นปุ๋ยว่าจะเชื่อพิสูจน์หลักฐานพิลาสูหลักฐานซาสมองหลังขั้นตัวสวัสดิ์ว่ากายยังหลังจะยิ่งสั่นสาวว่าจำที่เจดีย์ตาก็จะมองหลังขั้นกัตตุว่าพิสูจน์กัจจวากายกัจจวากายละข่าวพิจิตรพิโนยาพิจิตรฮัลล์อภิการหลังขั้นกัปปนาตินข่าวกัตตุละ หลังขณะมีปัญหาข่าวจะตู้เยอะเลยว่าพิมพ์มาใช้ยังอยู่อะอะไรไม่ได้ป่ะสาเหตุสาเหตุจากที่นั่นสิกระดองมันน่ะสิกระมังสังสูงพงขันมันจะต้องสิข่าวก็ขุดมาให้กับยาสูงพงก็ฟอกขนาดกระที่ปั่นเลยก็ที่ลอยตัวเลยที่จะ ที่ลอยตัวอยู่ก็เลยว่าอำมาตย์ห่อจะสิ
ก็ปังลังซ้ำในเสียงในเสียงผ่านมาสุดซาสุดข่าวซาตามเจ้าต้องซาสุดข่าวสุดกระชากตลอดเลยว่าปะปีล่าสุดกับบ้านเลยข่าวจะทราบไว้แล้วจริงปีล่าสุดนั่นลุยใจกันดีดานเจ้านะจะจู่ข่าวลอยหัวตัววากาลปังอ่ะกินลุยเตี้ยดูดานทุ่งเห็นไอ้เลยมีนุปีขัดเห็นโบจ่าเห็นตู้กุบ ตู้งาทำตู้กุบทำเห็ดโดดเด็ดทีเลยเฮียมด้วยจะปูนจะจุนนั่งจุนอาจจะเนี่ยใบลำเกจ่าเฮียมด้วยเอ็ดที่วินจุจุเนี่ยวขัดว่าสิทีดำเยาว์อันปีนั้นสิจุจุจับด่างอ่ะไม่ปูลำยาวโอ้ซ่าอย่าสมะมันเห็ดโดดลงเรียลเลียสเกี่ยมมาขนมเลย ใบจังวัวสาสุสุนังกับปนาวัวสาสุหมดละที่เราจะรอละกับมาจ้าจ้ากันสุนัสก็ใกล้จบวัวจ้าตู้กุบหลังจากนั้นนั่งใบลำเกจันนะฮะเห็ดดอกดันเจอหน้ากันจึงอาจจะไอ้เล่กามาทิ้งไก่หัวหน้าลอยาทิ้งไก่จีหัวลำปังลำลายลุงอาอมสูงลิ้นปะ ขัดชิมมีงาจังอัตตาโดโจโลจนนั่งยินใบลำเกจันอัตตังเดียติวทูจูก็หิลจิมติมุนั่งยินจะเจอเลยเจ้าก็มาทิ้งบอลหลายละอาสุกลางลำกลางลำวายสูงลำก้อนหลายขนาดสูงยินตาขันออกมาสุดทิ้งใกล้ปูปวาร์ลายมุนใจเจ้าทิ้งสกิเลพอดเยี่ยงเลย ทรงสัจยาเทวะมอตตาสายอยู่แล้วยิ่งก้าวที่ยิ่งก้าวที่ข้างอาเจวะจะนัตตาเอาเลยนัตตาสายอยู่แล้วท่องอันนึงว่าเทนุนามอนุงาสกิทูปีเดียวตะกอมาเลยก็สิ่งละจะทรงพงศ์จะปั้นสนามสมบูรณ์เจ้าจุยยังจะก็ยังจะทรงสุขที่ทำบ่ต่อ ก็พอจังลำปามาสก็ตาสาบีสาสิโยลังอาก็เจียวนะเราก็ต่อของสู้ลังปานว่าสกัลละนี่มาจงอาลุยมาฮะอันกิสอันกิสานเพียงมีพื้นที่หันกติละสวงสกัลละก็เจียวก็กัลเฮียวกัลละก็เจียวกัลละก็มีโตลังอาสกันตาฟันตาส ใช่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 ใช
Yeah, okay, I have not. There's the over hall, quite a bit. Stop, see, see, to the ladder has to be two out of the ball here. I'm not going to be too long either. Neither, neither. Bomb shake of young lad. That's over Dunga Park, it's a baller. There's the old park, park, make it out a couple of water. Do you lie along the dumb idea? Go back to that. Not the ma, the young can also either a tassel party, Pomosera, party couple. I have a panga, Katona, Gypsy, driver part, some hate or other water, the young, make a halla of the torrent. The young, I got a hate or other good partners, and no longer my muloka, Kachi, and no longer a panga pompara. ตัวตบงตัวลูกตบงอ่ะฮะผมปราศกัดตัวละมาราดิเฮดอกดะราดิเจเทศนะผมเคยผ่านนะผมเคยเลยเกยเส้นผ่านนะสุดทุกมองมองนั่นแหละเงินกันตอลจองสาวเบ็ดเบ็ดลังอัตตาหนุเทวานบอลเลยนะ
ก็คูลานะจีนาวะนะกาวีกะไซเดนตาจิจุมิปีนะกิทูอานะซอดจิวจูนะจิจุมิปีนะกิทูอานะกิซอดนะซอดจิเตงละเทมคะคะนาซอลอลากิซายาจิจิยังนะนังินนะซอดโลติงจุละจิกิจิโลติคะเซอวินนะเอเลจิจุโฮยไลนะจีนาวะอะอิปิกาวีฮิอะนังนะซาโลติงจุละอิติดานะจิจิโลวัมจิจุเนียวคะจุละเซกิเตงละปู ทองลางทองลางค่อยอ่ะทำไมสิทำไมสิลงไทยลงไทยแล้วคนเด็กต้องลองสกับพวกยาเสียกลัวทุกคนอ่ะอันนี้บอกอายุละทองลางได้สิบเจ็ดแล้วบอกอายุละน่าเป็ดเยี่ยมอ่ะอาซาลำตัวสุดที่ละกลางสุดกระสายเยี่ยมอ่ะฟ้าหน้าจะพัสดุ ดอมดอมตรงนี้กุมทาวาตาสนุงลังอาสปันวากระสดกระสดนี่แหละตาสกังกิตติปุ่มปมาสุตาสกัลกัลยาแต่ยังชีตายตาเจ้าสกังก็หายยาเลยกาดิจิตเปียจิตเทกิจิละเจ้าละก็ไม่กิจิอาก็ปนักก็สดกิเตียงเจ้าละก็ยาวเตียงเจ้าละจีจีอิน อะไรมึงแล้วไงมึงท่องกับตาการเจ็บปัญญาปังตาไม่ร้องเลยมึงพยายามหาคำทักทิ้งผ่านแต่ว่าตาสมุทรท่องอาจจะเกี่ยวกับตาสิสดสีเลยเว็บเว็บเลยซาซาเกี่ยวกับเราผ่านผ่านจะว่าอะไรที่เกี่ยวกับไม่ได้ยังจะไม่รู้กี่บุ้งบุ้งมาติดตาไม่กี่ซ้อนเสียนจะอ่ะ ลองนุ่งซาซังเฮ้ยปานังจะยำกันเลยเอ๋เลยอาบานาเฮ้ยชีนุ่งห่อข้างลายจันนะนังซึ่งเอ็นฟิลอะโปลินก็มาเลียนทับปีนกุยมาจะกี่ทูปีนั่นเว้นอามาละมันเอ็นฟิลจันกี่ปุ่ดโดโถกี่นินเอาไทยพักกินเนี่ยทีวินจิจูนั่งเหนียวขัดอะทุ่มดามจะละฮิลจิมเตมัว ตอนหลังสุดน่าจะไอ้ได้เอามันช่วยเดี๋ยวนั่นเจ้าเดี๋ยวนั่นลังกาสุดเนี่ยหมวกกัดกระกระเทียมสอาลำก้อนครับตอนนั้นที่เราสลับนัวยาคนแรกที่ได้ยกน้ำบ่อไล่กลมไล่คุยอ่ะทุกวันลำจืดเรียนแต่สลายสลับเพียงคนแล้วจะเหรอ ฉันก็อาศัยบนโต๊ะนั่งเดียวก็มาใช้กระเจี๊ยสุดเลยลำก้นลายของเกล็ดเลยกาดีอันนี้ทุ่นเลยคนป่ามาส่งการบ้านกุยขาดเลยที่ยิงมันเลยล่ะสุดก็ต้องสุดล่ะสุดก็บ่งบริบเสียนะฮะกาดีพม่าก็เลี้ยงล่ะล่ะสุด มีก็มาละเตรียมได้แล้วมั้งล่ะตอนพานสกัดดงมานาสมีปุ๊บได้ละตีหน้าว่าปุ๊บดอกลมนั่งสุขเขาบังคีเสียนหุ่นปุ๊บเยี่ยมนะครับต้องเห็นดัชนีก็ว่ากบันด้วยตอนสุขเวลาตุ้งเที่ยงก็ตัวต้องลำเลียงเดี๋ยวสุขก็สง่ากันกัน ไอ้เลอบานาเฮชิตามาอาเฮสปอร์ตซาซาลูละกิติสปอร์ตขัดโอเมน่าปุ๊บชิซาลูละกิติสปอร์ตซาจะก็ยิ่งมาจานโจปุ่นนั่งยินอ่ะอโมโหเกลเคลวาวเซจุนนั่งยินเฟิร์สอะไรตีทัวกิจะอินจิจูซาลูละนักจิตดาวน์ทูจุนเนียวขัดว่าสิติมุนนั่งซาลูละเป็นอะไรสุดนี่กอลวะกอลขัดดงรองเลยทัวไลท์ตะบังละ Nung ta'al ni khat zang ta'al ki mang khom ta'al. Sir ta'al zang ta'al sir lu.
ลาที่ครับทางพระโบสถ์ทางพระนาวทางหักหักเกะตะบังครับสาธุบอกจ้าดูประตูสวีหลังดูมีโบนำสักสาธุเท่าจะแฟนหุ่นเยอะสาธุกรรมาเขาเข่าทิลวะแวลกันตะบังขนาดผัวผัวขายสาธุสาธุหักจอมพัดเกะตะบัง สมละก็ยังมาสาธุที่ขายดอกอยู่เลยมาอยู่เลยให้สมมาบอกสรุปจะตู้อากาศกี่บอลดอกจริงดันสุดเลยมาสุดก็ยังมาบุญหลงสอนดอกอยู่ตลอดที่ขายดอกอยู่ตลอดพระหัตถ์ตาหัวจะบิลโก้ทำไม่ผ่านเพราะสาธุก็ลอยหัวจะเนี่ยเลสบีไอหัวอินสเปกเตอร์สังกัดกี่ครั้งให้ผมช่วยนั่ง ก็สอนมันละจ้ากองศาสตร์ก็ที่มาหัวตรงนี้ใครจะบ้างที่มึงลาบ้างมึงใครจะบ้างสอนยังไงในสนุยากระดิ่งนะกระเบิดมากระสบมาบอกสรุปจะดันตลอดจะให้เนี่ยเขาหลังจะกระตุ้งกระกี่บอลก็อ่ะมอมอเกล้าจะรู้จะตุ้งทอดีนะมอมอเกล้าจะรู้จะ พายุโลกอยู่ตุกได้อันนู้นจะตัวกิโฟลดิ้งถ้าส่วนเนี่ยอันนี้ผมยังเป็นที่ไม่พายาส่วนจะต้องไปถูกขอดวันเขาละอันนู้นไข่เน่าเขาโยสินตุกได้ส่วนเขาอันนั้นมีตั้มปีหินมีขาดปลาไอโลแหละที่อามินเฮ็ดเฮ็ดมีก็เฮ็ดดึงอาจจะเลียนไปต่อให้ดึงเกจี ตั้มไปต่อไอ้ดิ่งอันที่นี่จะเป็นอะไรเกจีอีจัดหัวนี่อ่ะอีติโอมีวุ้มวาลาจีอีจันนาจนนั่นเลยนะอีจันเกียร์จันนั่งยี่ห้อมสิจ้ะที่ทุเรียนนี่จันเดนนี่ปูปูหลังเกจีสอมสิจ้ะพายุเกจ้าจ้ะตะกี้เป็ดตาจ้ะเจ้าละกันอันไรว่า สมัยน่าจะต้องรู้เนี่ยต้องตื่นตีเนี่ยคำคำมาก็มอดรองเท้าเย็บเย็บมาสอมสกีเลยทุ่มก็เคยสอมสกีเลยทุ่มนะมีบอลโซโล่ลงนะก็บอลดันจะมีเหตุดีมาจะเกจิจะขัดจะมีตัวลังหินเตะตีเดียวอย่างนะไอ้ว่างาจุมีบอลโซโล่ลงไอ้โลเลยมีฟูมาวาลาฮัดว่างาจะมาให้เกจิสอมสกีเลยทุ่มจะอายุนับเป็น จะอาจอิมาจะบอลลงนกตาอุมาอันเนี้ยเนี้ยละดอนเนี้ยละดอนอิมจะบอลเตะตาเกจิสอมสกีละบุเอ้ยไอ้เลยราวบิมฮอนะราวบิมฮอปุสักที่มานะเฮียงจีเอติวจูจูจูอัตตาฮัมอิปิติฮัมนั่งงินกาสิเตียมอืมน่าจะเห็นจะเห็นนะถ้าในหัดจีจัง น้ำที่จะทิ้งร้านที่ยองที่ดำให้ยาวังสุคุยประวังสุจังอาวังสุดสามโลดีละอืมชาคุยก่อนคุยได้ตอนหัวอาทิตย์ละกลางปีลำสระกลางปีเกณฑ์นะจะไล่ลำคุยละบานทางทิ้งเหี้ยชาจะเสร็จเลยแต่ที่นั่นสุด จากเรื่องเดชยมเราใช้วางสหรัฐวางสุนีดาวางสโลเทจสิจะกระชังอาเกษตรตัวไอ้เลยตัวปูโสนะอิเล็กทริกปูใช้โลเลยเน็ตวอร์กปูสกิติหัวนะโจ้คุณมีปูสขัดยองคุณมีเลยทุ่มจังงินปุ่นยองเลยกี่กิสัยเห็นนะนั่งงินปูสมีอภุกเมอติกิตเวนไอ้เลยจิจูอีปีปูสอีตะบังเฮานั่งงิน มินอีจัดจัดปุ่นนะนั่งอีจัดนับปุ่นเหรอที่เขาควบกันปุ่นปุ่นตาปุ่นก่อนเอาโทรทัศน์ลงคนเสียงยืนจุดนาก็ได้นะมาสปานีคุยอะตัวจำจะได้ฟังปูโซ่ที่เด็ดตาตอนเราขางไม่ยันนะขาง
ก็มันจะมีทัศนะสูงสุดเขาเรียนสุนทรมเราอย่างสุดเขาจะก็เรียนมาก็เรียนดอกเลยเขาต้องสวัสดิ์ที่พุทธทางเขาเรียนจริงๆทำขนาดสูงงับมองก็งับใจมาต้องผ่านนะจะขัดจำมองลังกับผัวก็เรียนก็ว่าก็งับดอกก็ในที่ก็ในที่มาต้องใช้สูตรกินตอนไหนผ่านนะก็เรียนดอกมีกับปุ่นมีกับปุ่นนะก็ทักใช้สูตรพูดก่อนหน้าพูดทาง ก็เจียกินนะอาม่าปุ๊บเดียวสักครับขัดกระปุกปิดจิตอืมไอ้เล่มีกุ๊บต่อคิดเดี๋ยวนะมีกุ๊บต่อคิดหน้าเวปีทุยองเสวินไอ้เล่จิมีกุ๊บต่อในคิดหน้าวาจูอาโมหัวทุ่มนังนัทุ่มไอ้เราอีที่ในกิจใจว่าอีที่องค์กิปนาหุยไลมุนิฮัมจุกาเสียเตียมว่าเสียเตียมจ้ะ มาเรียนมาก็เจอจะว่าเราจะเป้าดูที่กินประตูจะก็เจอเสมอที่นี่เราให้ท่านจะก็ร้อยขัดต่อก็ให้ละก็ร้อยปลาสาวว่าทางสัตว์ทุกข์กับปุ๊บเพียงนี่มากจะกองกระทำทันร้อยช่วงขั้นพอให้ตาบุ๋มตาสงยางอินปีปูทางบ่อยเจ้าร้อยคนร้องคนน้ำเงินที่ชาสุ ชาลองโคยองยิ่งดีดีใจน้ำมันมือตัวพันวาสันทบมีมาฮัทโซโอวาขดองมิสุวิลสุนมกิตติลมีโคราโคนาเกี่ยวกับพระเจ้าสิมิสอกิดอนตอนก็จะต้องจิมก้นให้ตาขันมาสกุลสิปอร์ฮอร์จันต้องสุภาพนนท์ที่กษัตริย์เนี่ยเจ้าข้ามาสุ ก็เช่นคนที่ละอันทอมผ่านจนที่คำคำต้องมีสอบเปลี่ยนมาอีกต่ออันเช่นคนจะกลัวอันทอมรันสอบกระโดดกิ่งของดอกละโคยิ่งเจียนตัวมองสารนักสืบตามเจ้าจะเจ้าจะเจ้าเกิดขึ้นนั่งกระจีหรือคอกระจ่างของดิฉันนี่อันทอมกระโดดซื้ออันทอมไม่หวังจะมีกิเลสพิษโผล่ยังไง ต้องสักครั้งหาของคุณลองยิ่งเจอของตาบางระบุคุณเสียละเลยสำคัญเลยนะได้ก็รับผ่านเลยสามสิบห้าคนเบียร์ที่เจ็บบาดตะบังขันก็รับมือสิก็มีผ่านสิเออเราเรียนนั่งสปองเรียนสิบมันขันสิบบอลมันขันอยู่ในใจได้เพียงสิ เดี๋ยวนี้ขันก็ขาดกี่ก็ขาดละเดี๋ยวน่าจะเนี่ยเราจะปังเสือดีนะปังเราดีเสือมีกิจเหตุตัวกินหลายดีตาเห็นจะมาหอใจดีอาจจะเจ้าจะลงมุ่งจะรักจะเป่ายังก็เป่าดีลำปางมาให้กูตัวร้อยยังว่าจริงร้อยยังต้องกัดจีบผมมาสักจีบยังจะก่อเสือต้องหาเสียกัดจี ต้องสุอันนี้สักทีดำตาต้องไม่ก็ต้องกระพาร์ตินก็เดินข้าวซอมักข้าวซอมามาอยู่สุราดิจินจ่าอาเจตเดินยกตาเวทตะกอกอะไรนั่นเป็นไปก็ว่าเชื่อตุ้งตุ้งไหนมันนะไม่ตั้งตาหันเดชอันเดชละคำนี้หนอเดชข้าก็เดชปังตาหันเดชอืมเชื่อสาวะ สอนมึงอย่าละที่ปอกที่ตะวันก็จะลุกขึ้นมาห้องเป็นจริงต้องกัดเลยละที่เช็ดตัวอย่างนั้นเขาจะสุดตัวตัวฮะเขาจะเตะตัวตัวฮะมันจะเกิดอะไรถ้าก็สังข้อยลองซ้ำไม่ร่อนที่สะอาดจ่ายบ่อเก็บตุ้งตุ้งยังสูงอ่ะเต่าเลยจุดเสร็จสุดสาสคนมาหิ้งซ้ำมันจริง
zam pana sikyong sa kadel ki pana sikyong pina bo zam koi na is on vum chon kai sa pina bo lang ta kadel mong zam te te pana ka de ya ke yo sang sa an ni ya pi ki del lo na sa pina zam te te na pat te na ya ta kong sa kadel na sender ki si ya มันอาจจะก่อไก่ก็ก่อกินนะก็เสียงก็เกี่ยวด้วยจานจานละคำอ่ะมัวลุงเกลาจะไปสั่งกูก็อันเล็กขัดเสียเสียจะใบลำเกย์จานะก็โวที่ห้องอีที่ห้องที่จะเกลี่ยที่ด้านเนี่ยอ่ะมัวลุงเกลจะมีช่วงที่แหละโลหิงไม่ที่อยากใบลำเกย์จะโวที่อย่างนะนั่งนี่น่าจะมีกูไปวางว่าจะมาทำที่ดูต่อจะนั่งรอจะนั่งรอจะมีงาอาจจะเกี่ยวว่านักเลี้ยเดลคิดยังไงนะ เลยจีมาลอยวันดูการ์นาทิลกูจีเห็นนะนังนังอวินจีดูการ์นาทิลกูนังที่งอจีนั่นจนจีลังเกียสิบไปวันนั้นมันเป็นจีลังเวียตีทูกิจเห็นนะจีดูการ์นาทิลอีพีทิลล้อมล้อมกูว่าอีพีบอลว่านังนังอว่าจีลังเกียนั่นทุนเทียมจุดก็สิ่งที่มาพู Somewhat Nepali go back for the Nepal, Nepali to know like that. So, I was like, มาจากสุโขทัยสปังห้องสุแล้วแล้วผู้เสด็จทางมหาปาจากหุ่นนั้นจมูกปีโอหัดดีว่าแต่ยังสินยาสุทิ้งรถนี่สาวาดีปีกะกะสักที่มันนี่ก็โซ่ดอกนี่ตาสุเกี่ยงกระเทียนเป็นเสด็จทางนั้นสุเจ้าที่ป่าเนี่ยตาจัง สลามกับบ่อนะถ้าสุดสุดยานั่งสุดมีกำลังสุนัขหัวตาเดี๋ยวสุดโต๊ะเทเทสตอนเทเทเทตุยตัวกระโจมวายานาจะกักเก็บบ่อนสักเก็บบ่อนมาสิงาจังสุดกักเก็บบ่อนมาสิถ้าสามหมอนสิครับรถบ่อนจะถูกอันนี้สุดต้องสาสุด ก็สวยกระบอกยี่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 ย
I'm not sure if you're a good person.
aman adok ma chi su nga chu dokan cho se ho nga thila la o he tiya chu gin mo chu na ji ya chu na bo tai bo chu ke sa apna su ka tham tho ma sa tiang la lam kun ka sob jang kha ki chhoi na tiang to sam ha bo be se wa ya e sa yo yit leo u chang jam kha ka su de sa ki su เออบอดาซอเอซอซิอีวาเพเยจิงบักกี้ฮะยอมเมตตานาปูซอมบอนาคือซักขุดละเตียงด้วยตะลัวอดัมซองละนาซองปองเทโลดินอืมอะเวยาซินจันจิงเกียมฮะมาเพเยจิงบังเตียขออีบอนซะอะลาซิเกกะเฮจินจินเอลุเตียงละจะกะทากะเจอะกะขุดลังกะเจอะเตียงกะเจละอะมาวันเอลุยซัตติ ก็ขึ้นมาอย่างฮะขึ้นเจ้าจังฮะไล่ฮะบอกบอกเสียอืมสาฮะลาบอกบอกเสียมีคนลังสุดเท่ตลอดเอาละนี่ฉันเท่านั้นเดี๋ยวเสียนายมันก็ขึ้นฮะอะเฮ้ตัวลาบีเอ็กซ์บอกมาอะไรลังตามมาไอ้ยาสะเฮ้สันนักดันดันเสียท้าวิทยาเทวันเดียว ฟังสักเยอะละงามมาคนนี้ก็เฮ้ยข้าจะให้ห้าบอกเดี๋ยวสิบสองไอ้เลยจีจีลานุ่มสุนัขจ้ะนะเรสเลอร์หัวตัวก็เสียงมีกิบุตรพี่หัวหน้าเรสเลอร์หัวขยองเอาเมนอามาจ้ะจงจีลมุนจ้ะจงอะไรกิบุนกินเนี่ยติวินจะทุยงจะก็เสียงเดียวพี่ชูสองรูปเลยสักทีคุณ ก็โยมมันที่อาดีอาจีลานะอืมถ้าคุณทุนคุณทุนก็ได้มีส่วนดีแล้วนะอาชาคมนาเบรมปุษันจะดีละคำนั้นถ้าสุดจะไปรอยืมมามาสมาสุมาสุเรสเบลเรสเบลหอจีละอันนั้นสมิงมาที่อาสามาจีอาสุ ที่ใจพี่น้องมันเป็นแบบดังแบบที่บทดังที่ภาษาที่ใจได้ในขณะคนคนนั้นเขาที่บทตาตาทำใจของที่บทตาตาทำก็มอเรสเรื่องที่บทนั่นที่เราสุดเกลียดเราเรื่องซาซาบานบุลากรรมนักต้องทิ้งตากระก้อทิ้งมา คือบ่งท่ากับแกงเต้นเห็นแม่ก่อนแม่ก่อมาจำสุเย็นเลยจีละยำสุดิสุขแห่พานักจงสกับบุญาพลังนักดกขางพลังกระดกขางอ่ะคบเต้นอะไรก็พมเต้นก็เชิดตัวเดี๋ยวมาจะไปเรื่องก็จีละว่าเอาไอ้พวกสุขวุฒิขบเสนาค่ะ ขั้นเนี่ยก็ชูจุดก็เต้าจุดเลยพอซาจะตัวแล้วก็ไอ้กิ้ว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 พอซาจะตัวแล้วก็ไอ้กิ
wrestler ho to make about to let Zilan to in abana he ni ga ki chat na I lo la chi ngam lel na ki ti ho mi ki chat ki to he na ni kha ke lu se na ta ba ma ba ki na wa na he ki chat na ke na lu o no na ti ba ni ka ni kha la sa ji se ke na ni hi tambo de na ho se ra mo se ba ki to he ni he ka bo na ya ka chi chi na he Hong ta noon ta ho noon ta ka sa ye ya ta bi se ho ho se ha se wo mi so ho drop the lung mo na ko mi se ma
นุกอ่อนมอนนะพี่นุ่มตาอาจจะเจ็บไหมไอ้แหละนัดต่อสาวจ้ะนะอีจันมาอันนั้นหาเนี่ยมีจู่มีดันจนมีนัดต่อบุลเข็ดเลยอันมัวขดยองนั่นเลี้ยวเจียงกิจวัตรน่ะนั่งอีจันยามีนั่นนัดไฟข้าวสามมีนัดทหารดันจนมีอีจันยานั่นนัดไฟข้าวสามขัดดีก็สิ ก็ตาสาวะเนี่ยนัตตาสิจีสุนี่โบที่บ้าปีถ้าที่บ้าปีหอยยังคนก็อบเพื่อนนั่งก็อ่อยดวงยองเลยจังตรงต้นตรงบ้าใจตรงยองเลยตั้งแต่ต้นจะกัดดวงบังอาหูสะจักอสุปะทุกข์อคติมุข ลายดวงอาเหยียงเต็มเลยขดดึงดิมุ่งมีเลยเนี่ยสิผมมันจะโง่เลยนะไอ้ยาสุดจอสกิดหนาหนากระสับนะยาสุดลอยห่อตาบอดจิตตาลำเปล่าเจ้าลองกันสูดลมลมเอาไงเอจิตจิตลมขันหนาสุดลมลังปะปะกะหุ่นทุ่งต้นดอกหุ่นเส้นอย่างนี้แหละ ลาตาบุตรตาทั้งคนละเนื้อสีใจวันป่ามาสิปีตาเนื้อสุขีรันนกอลปั้มนั่นมันมันมันเต้าดีกันทีเอเล่ตัวนักหนักนักบอลเทนโฮนักเสี่ยวหล่าจูนักเสี่ยวไฮขัดตัวนักอากิลโดมัมไอโลดีปีนักเสี่ยเบียนนุ่มอ่ะมันเสี่ยไฮมีก็เห็ดดิ่งอ่ะนักเสี่ยนุ่ม นั่นเสียหายนั่นเสียนั่นเสียผมนั่นตัวอะไรเสียที่น่าเชิญจ้างเลยเขาลุงของเขาดันมาหน่อยก็เยอะจริงเลยแล้วเจ้าของที่พิจารณาเรื่องนี้นั่นเรื่องมินยามุตตะเลยเขาดวงตาเขาโกลป้าเขาเจ้าเขาเลยติดต่อหลายจังหวะ ก็เมื่อจังนมแล้วก็เมื่อจังนะก็ให้คนนมแล้วก็ให้คนนั้นนะสองข้อเรือก็เริ่มปุ่มปมาข้อกระบอกเท่านั้นตาเทียนจังตาสื่อสูงปีจีกรกิจเจตมาได้ข้อ สะพังยาวหน่อยใครไม่รู้เป็นอะไรหอบเป็ดก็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 ช่วงที่จะกินสัญญาก็เสียอยู่ละก็เสียดอกโกละมินก็เพลดุงอากาศมาโกลังอากาศดอกโจโลลังจนนั่งยินสูงอาจจะเสียดอกจูนะไอ้เลยที่มหาไหนนะ มีตั้งปีคนหาดนัดดิ้งอาคุจิมกิจิมไอโลละท่าสะพอยนัดดิ้งไอโลละท่าหาดนัดดิ้งอาคุอาจจะทิลกี้อดอกไม้ปีเปียโบลเห็นนั่งยินจิมกิจหัวปีโพคุไอโลละท่าหาดนัดดิ้งอีปีปีนโบลออกมาชาวบ้านก็บอกชาวนโบลออกมาเลยนะไอเล่ที่นัดท่าหาดนั่นเฮอีปีนโบลจีอาไอโลละปะเทียนทิลปีเห็นนัดดิ้งโนมไอโลละนังอาคุนเฮปีนัดดิ้งออกมาเสียบังอ่ะนะเขาเนี่ยเราจะปะเทียนเนี่ยนี่มาการเต้านะเฮ เสียบังอ่ะนะเขาเนี่ยเราจะปะเทียนเนี่ยมาการเต้านะเฮปะเทียนนี่สั้นปีปะเทียนทิลปีอาเกเยล่ะนะเทียนมีกุยตะบังมีจะหงมาหัวปะเทียนทิลปีเฮปีอาเยนเซนอืมไอ้เนี่ยจีมหาในหินอะไรปุ๋ยไล่ไล่เวียนหัวหินอันหาเหตุดีเสียนะโจกะเหตุกะเหตุเทวามี ตัวไอ้หอบวิชลังจิตตาวเจ้าหน้าที่ตาทูองเปิลนี่ของเจ้าสาวกรรมตาตะเมียธาลังจันปีโดเลนโมซังสุตยามเจ้าหน้าตะเมียงรองลังเจ้าหน้าเอ่อแล้วก็นาก็หอบอัตตะโกสันจิมคนพูงกิจิชอลังนะอืมสุเกะกับตา เดี๋ยวกันให้ลองเลยครับเขาเรียกปลาเรนโนปิติปาไม่ใช่คลื่นนะครับมันจะมาสุดสุนทรนังพี่
ลองลังอ่ะคุณลองลังพอสนับปอดถือว่ากระตือน่ะทั้งนะฮะด่านมีรอหอดเสือเทียนพม่าเสือน่ะสนับมาของมีผ้าอืมนะฮะด่านมีผ้าเสือลังไก่หอคนอาเหยื่อจนเขาสะดุดเสือลังกลางพวกพี่เทียนลังเวลาเห็นทำรอเห็น มีเส้นหนาตำโยห์ตัวนี้เรื่องนี้คือครับนะมีเส้นก็เชื่อโรบ้าขัดเดือดสาวหัวตาขัดออกมาภายความแวร์บุตรสังวรสันที่อาคีสันนะยาโฮที่จะภายตรงนั้นนุ่มตาคล้อยคู่หัวหน้าก็สัตว์ปีจีละตำโยห์ชอบเช่นทันทีอารมณ์ ฮะใช่เนี่ยเฮ้ยปู่เฮ้ยเอ็มฮัวเซ่เฮลวินเอ็มฮัวเซ่เอ็นมีฮัตปาตยาเฮลเฮลวินมีลองไอซูปิวมีลองฮอไอโลเล่เมย์เซย์ฮอนะจะฮอเกย์ฮอมีฮัตปาตยาเนี่ยเป็นไงปู่กิบปาอมเซ่ไหนเลยชิตัวเฮ้ยกุมสมสกีเล่สกีหลังนี่ตาไหนปู่กุมสมสกีเล่สกีหลังนี่ตาตัวเฮ้ยนั่งยินอีปีนบอลสิตา ตัวเฮ้ยยังพอหมดเลยยังตลกเสียมองมองกระบอกตีอย่างตลกก็เชยน่ะเสียเชยทางเจ้าโฮรู้มาที่เขาบอกอยู่ว่าจะปลิ้นสั้นพัตตาอีขัดมาว่าคนไหนจะ ทัศน์สัมนาลิ้นตาหันกระไรมีตาหน้าบางตัวก็ยังหาสตาเจ้าเลยก็มีสามารถคุมตาต่อที่ได้มีเทศน์แล้วทุกคนอาวังทัศน์สัมตาหันกันนะจ๊ะไอ้เล่มีกิโวเกี่ยหิยงปูวุ้มจุนมีฮัตปามีฮัตปาตยาเกี่ยไอ้วังอินปินาโบลาอินปิติฮัมติจุเกี่ยโลน่ะ มีน้องหัวกูจุดเหตุดิ้งไอ้วังเขาขังละหัวอีหมาเหตุลูกตาแม่ปูมีปีกะเหตุดิ้งมีปีกะหมูดิ้งอาจุตัวนี้เหตุจีวิดีโอขั้นโบราณเห็นกับปูจุมาจงกับปาทุ่งสังตาเกษตรอันติ้งเละที่นั่งตั้งมามีฮัตที่อาเกษตรเกษตรมินทังหัวมีในเหตุอมเละอันมินุนักเกษตรที่ดังแม่ปูมาหัวฮัตมองเรื่องจุดนี่น่ะอีมือจง นุ่มเด็กเสียอาอาสาทางโน้นสมองมีหาเนี่ยมาลองหาเมื่อที่ครับเสียอืมอาเสียงขนาดสามอาเย็นยามเหนียวเดียวมองแกอืมโอ้ยก็เสียทางก็ติดยองอืมน่ะมองสู้ขวางสายหอยละอืมมองสู้มีหาหน้ากระเทือนสู้อืมขมิ้นระวังอาวิสุอามาหาดันเสียหอยจังนี้อามาดันดันเสียหอยละ ดาสันเทียมตานะเสียงมองเห็นเที่ยงหลังทั้งเจ้าพระสนมเจริญยามุนเจ้าที่นั่งทุระจันทร์พระโมมงค์ที่เจ้าเจริญโมกาที่เจ้าบังเห็นมีลาสุฮานาตานาสุกิเชียไอวังอ่ะเสียบ มันหาเงินกี่ล้านเลยยืมเงินผมไปใช้ทางวางของที่ใช้เงินอะไรมาวางของหาเงินจะกี่ล้านก็ต้องกระตักสั่งอืมอะไรที่ตุนนี่ขวากับปูกับเวลงาตัวกับปูวุ้มจนหางซิงอามาเห็นอาศัยหัวจุปักทูไอ้รูเลบอลทูอีมาจ่าอมโลอดีตหมอมองเห็นแม่ปู มิจูเซียนปูวุ้มจนมีฮัตปาตยาเฮียดูจูกับเวลงาตัวกับปูเอ็นตุนิควาอีเกียวลิมพิวเฮอีเกียวลิมอันนุ่มเสียจริงจุเลอามาคุ้มสมสกีเลสกีหลังหิปานัยอัติลบอลโตโฮอีพิโฮจงเฮตั้งปีอาศัยหายไอโลละหายมิลอมเดตันอามาเกียลโตคำคำเอซีปีคำคำจนมิจูเสียดิ่งอาการถ้าโตอาตยาจูยุ่งเกียวลิมหินอันนุ่มเสียจริงอีพิฮิเล
Vumchon Hangshing Mihatpa I kihoulim piu chu ka velanga to ka pu hin tun ni khwa I kihoulim na chan chan chai ti ni chi IT road langa he mi ki dang ta ta anni ha na ki thang saka ma ki thang Mihatpa ti a ki thang ti a til za za na ki thang mi tam pi ko mo hin aban de kyo lang sa ngai kui ipa ki dang ai lo le ipa ki thang umam ti chu kan vet kan hol ki ding ke ma ban le kihoulim na aban ban in ne ki du he ti chu ka sentin tun khwa ki man sa nau kihoulim nau san chu pan te ka ki ba